哦，越南文的嘞，哦，道济公子啊，也有越南文的嘞。很方便啊。好棒哦，好棒哦！哦，very good，very good 啊，第一名，第一名。哦，外勞還能夠學到，真不簡單。外勞還能夠學到啊！哦，最優秀，最優秀。女運大同篇，哦，好棒，好棒。哎，好啊，好了，沒關係。啊，念出來就是台語的音還是國語的音呢？國語，國語的音都可以啊。哦，會念台語。念出來是大道之行呀，還是大道之行耶？念出來是大道之行也，還是大道之行呀？我會念。哦，念出來是大道之行，也是國語的音哦。哦，念出來的音是國語的音嗎？啊，國語嘛可以。我聽人家有你國語、台語都一樣。好好好。像你們看這個。啊，要念台語。這老菩薩讀經念台語。 Vô thượng thần thông vi diệu pháp bách thiên vạn kiếp nan tao ngộ ngã kim ngã kim kiến văn đắc thọ trì，這個可能念台語，這個念台語。台語啊，哈，台語的音啊，哈，有有，所以我要問看看，那念出來的聲音是國語還是台語？台語啊。台。